우리 소리, 오래오래 행복하게 해주세요. 우리 선제, 오래오래 행복하게 해주세요. 우리 함께, 오랫동안 행복하게 해주세요. 이 세상에 존재해 주셔서 나도 그래 소라. 오랜만에 네가 살아온 모든 시간 속에서 나를 좋아할 때는 없어. 나도 너 좋아했어. 너 걔 팬이냐? 아님 좋아해? 널 좋아할 자격이 없어. 괜히 쓸데없이 질턴답치고 나한테 힘 빼지 말고 네 몸이나 지키라고. 임솔이 자기 대신 널 지켜달라는 소리를 애하게 만드자. 넌 나 좋아하잖아. 난 1분 1초가 아까워졌어. 이제 도망치지 말고 그냥 나 좋아해. 너 뭐하고 죽는 거면 난 괜찮아. 상관없어. 너가 다른 시간 속에 있다 해도 다 뛰어넘어서 널 보러 갈 거야. 이 시간에 갇혀서 몇 돌아가지면 좋겠어. 좋아요. 좋아요, 상대. 사랑해. 사랑해. 처음 본 날 소마귀가 내렸어요. 그 애가 노란 우산을 씌워주면서 없는데 숨을 못 쉬겠더라고요, 떨려서. 꼭 숨 쉬는 법을 잊어버린 사람처럼.